안녕하세요. 소파 출장 수리 기사입니다. 오늘은 경기도 과천시에서 소파 꺼짐 수리 문의가 들어왔습니다. 5년 이상 사용하셨는데 가죽 상태는 나쁘지 않았고 쿠션만 꺼진 상태였습니다. 손으로 눌러 보았는데 확실히 쿠션 꺼짐이 심한 편이었습니다. 수리를 위해 소파를 뒤집어 보았습니다. 부직포에 다우닝 소파라고 써져 있습니다. 부직포를 제거해 보았습니다. 그랬더니 위 사진과 같이 목대가 파손되어 있습니다. 쿠션이 꺼질 수밖에 없는 상태입니다. 그래서 일단 부러진 목대를 제거하고 그 자리에 더 튼튼한 새로운 목재로 고정시켜 주었습니다. 그런 후 하부와 방석 안쪽에도 스펀지와 엘라스틱 밴드로 추가 보강을 해드렸습니다. 그랬더니 위 사진과 같이 쿠션감이 확 살아났습니다. 수리 전후 사진을 보시면 더 확실하게 체감됩니다. 고객님께서도 보강된 소파에 앉아 보시더니 소파가 너무 편해졌다고 좋아하셨습니다. 소파 수리가 필요하시다면 위에 카톡으로 연락 주시면 됩니다.